สรุปสามตัวบนตรงเนาะค่ะ งวดวันที่ 16 พฤศจิกายน 68 ค่ะท่านผู้ชม หลักร้อยคำนวณได้เลข 5 กับเลข 7 หลัก 10 คำนวณได้เลข 4 เนาะค่ะ สูตรคู่คี่จะมี 0 2 4 6 8 ถ้าสูตรเพิ่นยังเดินดีเดินต่อ ถ้า 4 บ่มาเนาะค่ะ อาจจะมาในอีก 4 ตัวนี้ก็ได้เนาะค่ะ หลักหน่วยคำนวณได้เลข 4 กับเลข 5 ค่ะ แต่ว่าแอดมินจะเน้นให้ 545 ชุดเดียวเนาะค่ะ สองตัวก็เน้นให้ที่ 45 ค่ะท่านผู้ชม แคปหน้าจอไว้ มักนำบ่ ถ้ามักก็จัด ขัดก็ผ่านเนาะค่ะ ขอให้ FC ทุกท่านโชคดีมีโชคค่ะ เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่เข้ามารับชมรับฟัง ขอให้โชคดีมีโชคค่ะ สวัสดี FC และท่านผู้ชมค่ะ เจอกันกับแอดมินเจสี เช้าวันจันทร์ที่ 17 พฤศจิกายน พ.ศ. 2568 ค่ะท่านผู้ชม มื้อวานนี้ผลรางวัลออกแล้วเนาะค่ะ วันที่ 16 เป็นจั่งใดแน่น้อค่ะท่านผู้ชม รวยกันบ่ ซึ่งมื้อวานนี้ผลรางวัลออก 458145 เนาะค่ะ แล้วก็เลขท้ายสองตัวออก 37 เลขหน้าครั้งที่ 1 ออก 602 เลขหน้าครั้งที่ 2 ออก 242 เลขท้ายครั้งที่ 1 ออก 389 แล้วก็เลขท้ายครั้งที่ 2 ออก 239 ซึ่งงวดที่ผ่านมา แอดมินก็วงกลมให้ตัวเดียวเนาะค่ะ เดี๋ยวค่ะท่านผู้ชม นี่ ดูนี่ก่อน งวดที่ผ่านมาหลัก 10 คำนวณได้เลข 4 ตัวเดียวค่ะ แล้วก็หลักหน่วยได้ที่ 4 กับ 5 แต่ว่าแอดมินไปเน้นให้ 45 ล่ะค่ะ สุดท้ายแล้วเนาะค่ะ สามตัวหลักร้อยบ่ถูกค่ะท่านผู้ชม สุดท้ายแอดมินไปวงกลมให้ตัวเดียว เพราะว่าสูตรหลักหน่วยนั่นได้ 5 เป็นเลขคี่เนาะค่ะ แอดมินก็จะไปเน้นให้ตัวเดียว แต่ว่าสองคู่ก็ซื้อได้อยู่ดอกค่ะเนี่ย 44 กับ 45 ตัวละ โอ้ย เสียดายค่ะท่านผู้ชม แอดมินก็ถูกนิดหน่อยค่ะท่านผู้ชม ค่ะ ไปดูเนาะค่ะว่าสูตรใดถูกแน่เนาะค่ะ สูตรคู่คี่ถูกทั้งหลักร้อย หลัก 10 หลักหน่วยเลยเด้อค่ะ งวดนี้เนาะ เดี๋ยวแอดมินจะ นี่ สูตรเด่น สูตรปลาตะเพียนเนาะค่ะ นี่ก็ถูกที่ 45 ค่ะ สูตรแต้มแอดมินเข้าทั้งแต้มสองตัวแล้วก็แต้มสามตัวเลยค่ะ โอ้ย งวดนี้ก็ถือว่ารวยทั้งสองช่อง ทั้งบ้านฟ้าบ้านแดงค่ะท่านผู้ชม บ้านฟ้าก็ถืก โอ้ย ถืกหลายคักเนี่ย สูตรคู่คี่เนาะค่ะ แอดมินก็มาเน้นให้นี่ค่ะ วงกลมไปย้อนดูคลิปเก่าได้เนาะค่ะนี่ ให้ที่ 45 ตัวเดียวค่ะ ถึงแอดมินเอาสูตรแต้มมาตัดเนาะค่ะ สูตรแต้มได้ 791 ชนกันสองสูตร แอดมินก็เน้นให้ แต่ว่าแอดมินมาเน้นให้ตัวนี้ตัวเดียวค่ะ สูตรหลัก 10 เนาะค่ะนี่ ชนกันสองสูตรค่ะนี่ สูตรที่ 1 สูตรที่ 2 ชนที่ แอดมินเอาสูตรคู่คี่มาตัด เพิ่นจะชนกันที่เลข 4 ตัวเดียวเนาะค่ะ ซึ่งก็ถือว่ามาตามนัดค่ะ ผลมันออก 145 เนาะค่ะ 145 ก็ถูกตัวเน้นเลยเนาะค่ะ ดีใจกับท่านผู้ชมและ FC ทุกๆ ท่านค่ะ ที่ได้ไปซื้อตามแอดมินเนาะค่ะ ในงวดมื้อวานนี้ นี่ค่ะ สรุปเนาะ แอดมินก็ลงให้ 44 กับ 45 คือเก่าล่ะค่ะ แต่ว่าแอดมินวงกลมให้เนาะค่ะนี่ 45 ตัวเดียวค่ะ ก็ขอเสียง FC ที่ถูกรางวัลนำแอดมินเจสีแน่ค่ะท่านผู้ชม ก็จะดีใจนำเนาะค่ะ ค่ะ แล้วก็คลิปนี้เนาะค่ะ แอดมินจะไปต่อเลยเนาะค่ะ ให้เด่น สูตรเด่นที่ว่าเดินดี เดินยาวมา สูตรนี้ค่ะท่านผู้ชม สูตรถืกมาตั้งแต่ออก 388 เป็นสูตรเด่นตัวเดียวค่ะ นี่ สูตรใช้หลักหน่วยล่างงวดก่อนบวกหลักหน่วยบนปัจจุบันเนาะค่ะ นี่ 6 บวก 7 เท่ากับ 13 เนาะค่ะ ใส่แต่หลักหน่วย 3 นี่ค่ะ มาหลักร้อย งวดที่ 2 คำนวณได้เลข 3 มาหลักร้อย งวดที่ 3 คำนวณได้เลข 5 มาหลัก 10 มาได้ร้อย 10 หน่วยเลยเด้อค่ะ งวดที่ 4 คำนวณได้เลข 9 มาหลัก 10 งวดที่ 5 คำนวณได้เลข 2 มาหลักร้อย งวดที่ 6 คำนวณได้เลข 2 มาหลัก 10 งวดที่ 7 คำนวณได้เลข 5 มาหลัก 10 งวดที่ 8 คำนวณได้เลข 8 มาหลักร้อย แล้วก็งวดที่ 9 คำนวณได้เลข 5 มาหลัก 10 มางวดที่ 10 ค่ะท่านผู้ชม คำนวณได้เลข 9 เนาะค่ะ แต่ว่าเพิ่นเดินหน้าไป บวก 5 เท่ากับ 14 นี่ค่ะ มาหลัก 10 แอดมินเลยใส่เป็น 2 ตำแหน่งค่ะ จากสูตรเด่นตัวเดียวเนาะค่ะ ใส่บวก 5 มาอีก แต่ว่างวดที่ 11 เพิ่นก็ถืกตรงๆ ค่ะ คำนวณได้เลข 7 ออก 978 แล้วก็งวดที่ 12 คำนวณได้เลข 6 ออก 696 งวดที่ 13 คำนวณได้เลข 3 กับเลข 8 ออก 898 งวดมื้อวานนี่เนาะค่ะ เป็นงวดที่ 14 คำนวณได้เลข 9 กับเลข 4 มาที่เลข 4 ค่ะ มาโตที่ 2 อีกนะคะนี่ มาติดต่อกัน 3 งวด งวดนี้เนาะค่ะ แอดมินกะคำนวณแล้วในงวดวันที่ 1 ธันวาคมค่ะท่านผู้ชม กะแอดมินว่าสูตรเพิ่นกะยังจะน่าจะเดินต่ออยู่ค่ะ ใส่หลักหน่วยงวดก่อนเนาะค่ะ ออก 87 นี่ ใส่เลข 7 มาบวกหน่วยปัจจุบันก็คือเลข 5 เนาะค่ะ 7 บวก 5 เท่ากับ 12 นี่ค่ะ คำนวณได้เลข 2 บวก 5 เท่ากับเลข 7 ค่ะ เด่นไปก่อนเนาะค่ะ เลข 2 กับเลข 7 จะมาได้หลักร้อย หลัก 10 หลักหน่วยค่ะ มักตัวใดบ่คะ แต่ว่าแอดมินมีในใจแล้วเด้ แอดมินมีในใจแล้วค่ะ ไปดูสูตรคู่คี่หลัก 10 เนาะค่ะ สูตรคู่คี่หลัก 10 สองสูตร แอดมินคำนวณได้เลข 6 ค่ะ สูตรแรกเนาะค่ะ นี่ สูตรนี้เดินมา 12 งวด งวดนี้แอดมินคำนวณให้แล้วเป็นเลข 6 ค่ะ กะรอผลเนาะค่ะ ว่าสูตรเพิ่นจะยังเดินดีเดินต่อบ่ค่ะ สูตรคู่คี่หลักร้อยกะถูกเนาะค่ะท่านผู้ชม งวดที่ผ่านมา เดี๋ยวคลิปหน้าเนาะค่ะ แอดมินจะมาสรุปเด่นหลัก 10 ให้ค่ะท่านผู้ชม เพราะว่าถ้าไปในคลิปนี้เลยอาจจะยาวเนาะค่ะ คลิปนี้แอดมินก็จะเด่นให้ก่อนสองตัวนี้ค่ะ เด่นที่เลข 2 กับเลข 7 ค่ะท่านผู้ชม สูตรเด่นตัวเดียวเนาะค่ะ จะกลับมาเดินอีกบ่เนาะค่ะ เพิ่นเคยไปแถวที่ 2 แล้ว กะเด่นทั้งสองตัวแหละค่ะท่านผู้ชม ค่ะ สำหรับคลิปนี้เนาะค่ะ แอดมินก็ขอกราบขอบพระคุณท่านผู้ชมผู้ฟังทุกท่านค่ะ ที่เข้ามารับชมรับฟังคลิปนี้ ขอให้ท่านผู้ชมผู้ฟังทุกท่าน มีกิจการงานเจริญรุ่งเรือง โชคดีมีโชค สุขภาพแข็งแรง บุญรักษาเทวดาคุ้มครอง จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ